경기도 용인시에 있는 덕성 산업단지 내에 CN테크 산업 여기에 제품 설치를 하러 왔습니다. 새로 공단에 새로 지어가지고 새로 좀 건물을 지어서 입주를 하셨는데 삼성 80평짜리 인버터 3대 공장 내부에 설치를 하고 저쪽에 하나 40평짜리 하나 총 4대로 시공을 할 겁니다. 제품은 아직 안 들어와 있고요. 실내 내부를 좀 보면은 실외기는 좀 이쪽으로 다 쭉 넣을 겁니다. 실내 내부 좀 이게 지금 하나 둘 셋 칸인데 여기다가 이제 하나씩 좀 넣을 겁니다. 실내기 위치가 이쪽에 있고 저쪽에 하나 있고 더 그쪽 하나 있습니다. 차단기는 이미 제가 교체를 해놨고요. 오늘도 즐겁게 안전하게 시공을 하겠습니다.
내 친구 가봐야지. 내 친구 가봐야지. 어? 어?